ఓర్చుకో ఈ కట్ట అవసరంలో ఉన్న తండ్రి ఎవరన్న రాజన్న ఎక్కడున్నావో తల్లి పిల్ల చల్లగా బయట పడేది ఉంటే మా డోలు కొట్టే ప్రశాంత్ గారి అత్తకు ఎవరన్న కాడ దారుణం చేయిస్తా దానికి దారుణం చేపించి వాళ్ళ మామకు నువ్వు తాది మరి వాళ్ళ మామూలు చెల్లెంటే కాదు ఆ చెల్లంటే ఏమున్నది అండి పెడుతుందికే ఇక వాళ్ళ అత్తకు దారుణం చేపిస్తుంది ఎగిరి తానాలు చేసుడు దీపాలు ముట్టించుడే నువ్వు ఇంత అండి పెట్టుకుంటుండు వాళ్ళ మామకు వాళ్ళ మామ ఇవాళకే కొంచెం పోడు వాడు ఉన్నదాన్ని ఓర్తలేడు ఓర్చుకో ఓర్చుకో ఈ కట్టం చల్లకుండా ఎక్కడో తండ్రి సమ్మవసారవా తల్లి పిల్ల చల్లగా బయట పడేది ఉంటే మళ్ళీ వచ్చే మేడ పుణ్యానికి తల్లి ఎత్తు నా ఎత్తు పిల్లెత్తు మంచిగా ఎత్తు బంగారం మంచిగా తల్లి నువ్వెందుకు మళ్ళా పక్కపడి ముక్తేనా ఎవరైనా రాజన్న కోరెల్లి మల్లన్న కోని వత్త ఐదోని మల్లన్న మాయ అనుకున్నాడు